าวศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธภูมิมาขอ อหิงสาเป็นหลักธรรม น้อมนำมาปฏิบัติ มักน้อยสันโดษเด่นชัด ไม่เกลียดไม่โกรธและไม่โมโห เจริญรอยตามทางเดินหลักของพุทโธ นะโมพุทธายะ สิ้นชีพสรีระ ผู้คนกราบไหว้ องค์บุญ ผู้เฟื่องแห่งเมืองล้านนา ยึดใจเรื่อยมา องค์ครูบาศรีวิชัย ผู้คนทั่วทิศ ทั่วแคว้นดินแดนไทย ขอพรกราบไหว้ พึ่งใจพึ่งบารมี อนุสาวรีย์แห่งนี้ครูบาสูงใหญ่ ให้คนบูชาน้อมไหว้ สำนักวิปัสสนานะโมสาแห่งนี้ วัดพระบาทอุดม ให้ท่านชื่นชมพึ่งบารมี เชิญชวนญาติโยมน้อมทีไหว้บารมีขององค์ครูบา องค์บุญ ผู้เฟื่องแห่งเมืองล้านนา ยึดใจเรื่อยมา องค์ครูบาศรีวิชัย ผู้คนทั่วทิศ ทั่วแคว้นดินแดนไทย ขอพรกราบไหว้ พึ่งใจพึ่งบารมี อนุสาวรีย์แห่งนี้ครูบาสูงใหญ่ ให้คนบูชาน้อมไหว้ สำนักวิปัสสนานะโมสาแห่งนี้ วัดพระบาทอุดม ให้ท่านชื่นชมพึ่งบารมี เชิญชวนญาติโยมน้อมทีไหว้บารมีขององค์ครูบา สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง อากาศต๋อนเจ๊าวันนี้ก็ปอดีปอดี บ่ฮ้อนบ่หนาว แต่ว่าผลกระทบตางก๋านได้ประกาศปัจจุบันนั้นก็คือเรื่องของควันพิษนะ ควันพิษ จากก๋านเผาขี้เยื่อเผาป่าพ่อง แล้วก็นอกจากนั้นก็จากควันพิษรถยนต์ตี้เดินควักไฟกั๋นไปมา อันนี้มีผลกระทบต่อระบบก๋านหายใจ๋ของผู้คนตี้อาศัยอยู่ในโซนในตี้ในโลกใบนี้ ญาติโยม อู้เถิงควันพิษ อู้เถิงไฟนี่ โอ้ ย้อนไปเถิงปู๊นตี้ประเทศออสเตรเลีย ญาติโยม ประเทศออสเตรเลียนั้นเป๋นทวีป เป๋นประเทศตี้ใหญ่ เมื่อออกพรรษา อาตมาภาพได้มีโอกาสได้ไปร่วมในก๋านทำบุญทอดกฐินกับคณะสงฆ์จังหวัดเมืองกาญจนบุรี เปิ้นได้ไปสร้างวัดสร้างวาหลายรัฐในประเทศออสเตรเลีย ต๋อนนั้นป่าไม้ยังดีอยู่ญาติโยมเน่อ ป่าไม้ใหญ่ 19 เล้ากำ ปะโต้ เป๋นป่าดงทึบ แต่ว่าใบไม้ป่าไม้นั้นเปิ้นหล่นลงมาแล้วก็มันถมถองกั๋นไว้ เป๋นจั๊นเป๋นจั๊น เปิ้นบ่สามารถตี้จะไปเคลียร์ไปหยังได้ แต่มีปัญหาตี้ว่ามีไฟป่า ไฟป่าเกิดขึ้นเป๋นประจ๋ำ ตี้ประเทศออสเตรเลีย ทำหื้อไฟป่าได้ไหม้ไต้ลามชุกชนไปทั่ว และโดยเฉพาะอย่างยิ่ง บ้านตี้เปิ้นเป๋นบ้านพัก หรือแม้แต่วัดตี้สร้างอยู่ในโซนของป่าไม้ ก็ถูกไฟคลอกไฟเผา นอกจากนั้นก็เป๋นตี้น่าสังเวชสลดใจ๋ เมืองประเทศออสเตรเลียเนี่ยเป๋นเมืองจิงโจ้ เมืองจิงโจ้นี่ญาติโยม มันมีเท้าแข็งแรงอยู่ตังหลัง และเท้าตังหน้าเนี่ยก็บ่สามารถตี้จะเดินสี่เท้าได้ เวลามันวิ่งมันเดินเนี่ยมันหกขโยก หกขโยกนะ จิงโจ้ มีในประเทศออสเตรเลีย และหมี หมีโคอาล่า หมีนางอายเนี่ยนะ มีนัก ต๋ายเป๋นล้านๆ ตั๋ว ญาติโยมนะ เปิ้นต๋ายเป๋นล้านๆ ตั๋ว เพราะฉะนั้นตางประเทศต่างๆ ก็หื้อความจ้วยเหลือ หื้อก๋ำลังใจ๋ในก๋านดับไฟ ในก๋านป้องกั๋นอัคคีภัยตี้ประเทศออสเตรเลีย ซึ่งเป๋นประเทศตี้เกาะใหญ่ เป๋นเกาะใหญ่ นี่ก็เกิดขึ้น เกิดไฟธรรมชาติเกิดขึ้น และควันไฟตี้เปิ้นถ่ายทำมาน่ะ มันปิวว่อนไปทั่ว ไปทั่ว เป๋นไอโซน เป๋นควันของรับก๋านกระทบกระเทือนทั้งโลกเนี่ย ญาติโยมนะ มันเป๋นประเทศตี้ใหญ่ อันนี้เกิดขึ้น เนี่ย ไฟไหม้ไต้ลามเป๋นสิ่งสำคัญ ยิ่งหน้านี้ก็เป๋นยิ่งตี้จะมีใบไม้ใบหยังหล่นทับถมขึ้นมา ป้อแม่ปี้น้องศรัทธาอยู่ต๋ามบ้านต๋ามจองก็จ้วยดูแลผ่อกอย เก็บ เก็บ กวาด กวาด ทำความสะอาด ตางตี้ดีแล้วก็ขุดหลุมฝัง ขุดหลุมน้อยๆ ใบไม้เนี่ยฝังเป๋นปุ๋ยไปเลย ถ้าฝนตกลงมามันก็ยุ่ยย่าย และเป๋นอาหารของปลวก เป๋นอาหารของมดต่อไป นี่ต้องระมัดระวัง ญาติโยมเน่อ อากาศของโลก อากาศของบ้านเฮา มันก่ำลังแปรปรวน เมื่ออากาศแปรปรวนแล้ว ก็ทำหื้อผู้คนตี้มีชีวิตแม้แต่สัตว์ตังหลาย ก็ได้รับผลกระทบกระเทือนจากโรคภัยไข้เจ็บ เป๋นโรคไอ เป๋นโรคอิด แล้วก็เป๋นไข้หวัดเนี่ยเกิดขึ้น อันนี้ต้องระมัดระวัง เมื่อมีผลกระทบเกิดขึ้นแล้วก็ไปหายุกหายาหาหมอ หมอตี้เปิ้นมีความรู้และชำนาญ หมอโรงพยาบาลตำบลก็ดี โรงพยาบาลของรัฐ โรงพยาบาลใหญ่ ญาติโยมก็ต้องไปหาโรงพยาบาล เวลามีไข้หวัดใหญ่ตี้ก่ำลังฮือกั๋น ตี้มาจากประเทศต่างประเทศ บางประเทศเนี่ย เปิ้นก็ว่าเป๋นไข้หวัดใหญ่ตี้สำคัญ เฮาก็ต้องฟังข่าว ฟังข่าว เสพข่าว ทางต๋า ทางหู ทางต๋าก็ได้หัน ทางหูก็ได้ฟัง ตางจิตใจ๋เฮาก็กึ๊ด ปรุงแต่งไป นี่เรียกว่าผ่านมาตางหู ตางต๋า ตางใจ๋ เรียกว่าเป๋นประตู๋ ประตู๋เข้า ประตู๋นี้เปิ้นฮ้องว่าทวารตังสาม เนี่ย เมื่ออู้เถิงประตู๋และทวารตังสาม วันนี้ก็จะเอาเรื่องของทวารสาม ทวารสามเนี่ย มาอู้จ๋าเสนอหื้อแก่ศรัทธาญาติโยม ทวารนี่แป๋ว่าช่อง หรือทางออก หรือเฮาเรียกง่ายๆ ว่าทางประตู๋ ทวารสามนี่แบ่งเป๋นสาม ก็คือ นึ่ง ก๋ายทวาร ทวารคือก๋าย สอง วจีทวาร ทวารคือวาจ๋า สาม มโนทวาร ทวารคือใจ๋ ก็ทวารแป๋ว่าช่องหรือทางออก อันเป๋นตี้มาแห่งความดีหรือความชั่วก็ได้ ต้านจ๋ำแนกไว้เป๋นสามตางก็คือ นึ่ง ก๋ายทวาร ทวารคือก๋ายได้แก่ก๋านกระทำตางก๋าย เจ้นว่าก๋านฆ่าสัตว์ ก๋านลักทรัพย์ ก๋านประพฤติผิดในก๋าม จัดเป๋นก๋ายทวาร ใจ๊หื้อคนอื่นทำ จัดเป๋นวจีทวาร ก๋ายทวารนี้ถ้าแสดงออกในด้านดีก็เป๋นว่ากุศลกรรมนะ ถ้าแสดงออกในด้านตี้ดี เรียกว่าเป๋นกุศลกรรม ถ้าแสดงออกในตางบ่ดี ตางก๋าย เรียกว่าอกุศลกรรมนะ ญาติโยม คือก๋านกระทำนะ ทั้งดีและตางชั่ว นี่คือตางก๋าย ทีนี้ตางวจีทวาร คือตางวาจ๋า ประตู๋ตางวาจ๋าก็ได้แก่ ก๋านแสดงออกตางวาจ๋า เจ้นว่า เป๋นอู้พูดโกหก พูดกำหยาบ พูดส่อเสียด พูดเพ้อเจ้อ จัดเป๋นวจีทวาร ถ้าทำก๋ายวิการ เจ้นว่า พยักรับ ถ้าทำก๋ายพยักรับนี่จื้อว่า หรือจะสั่นศีรษะ หรือกระงอกหัวเนี่ยก็จัดเป๋นก๋ายทวาร วจีทวารนี้ถ้าแสดงออกในตางด้านดีก็จะเป๋นกุศลกรรมเจ้นเดียวกั๋น ถ้าแสดงออกในตางบ่ดีก็เป๋นอกุศลกรรมเจ้นเดียวกั๋น ทีนี้มาเถิงมโนทวาร ทวารคือใจ๋ ก็ได้แก่ก๋านแสดงออกตางจิตใจ๋ เจ้นว่า ความกึ๊ดโลภอยากได้ของคนอื่น กึ๊ดพยาบาทปองร้ายผู้อื่น หรือกึ๊ดเห็นผิดจากทำนองคลองธรรม กึ๊ดว่าทำดีได้ดี ทำชั่วได้ชั่ว หรือกึ๊ดว่าทำดีบ่ได้ดี ทำชั่วได้ดี อย่างเนี้ย เรียกว่าผิดจากทำนองคลองธรรม จัดเป๋นมโนทวาร ก๋านลูบคลำพัสดุตี้อยากได้ ด้วยจิตกึ๊ดจะลัก นี่เปิ้นว่าเป๋นก๋ายทวาร ก๋านบ่นว่าอย่าทำหื้ออะหยังดีหนอ ตี้จะได้พัสดุ ได้สิ่งของนั้นมา ก็จัดเป๋นวจีทวาร มโนทวารเนี่ย ถ้าแสดงออกมาเป๋นด้านดีก็เป๋นกุศลกรรม ญาติโยม อันนี้ก็เวลาเฮาจะกิ๋นจะตาน จะกิ๋นจะตาน จะทำบุญสุนตานแบบประเพณีล้านนาเฮา ก็มีป้ออาจ๋ารย์หรือมัคนายก ป้ออาจ๋ารย์มัคนายกก็มานำกิ๋นนำตาน ก่อนจะถวายตานสังฆทานข้าวน้ำปัจจัย เปิ้นก็เอาน้ำส้มป่อยมาใส่ขัน เอาดอกเข้าใส่ขันน้อย แล้วก็ป้ออาจ๋ารย์มัคนายก ป้อหนานเปิ้นก็จะมาโยง เรียกว่าโยงน้ำส้มป่อยก่อน โยงน้ำส้มป่อย โดยกล่าวเถิงว่าขอโต้ษขออภัย ทำอะหยังลงไป ได้ห่อ ได้แหนบ ได้ขัด ได้สี ได้ปัด ได้วี ได้ย่ำเตียวก๋าย ด้วยทวารตังสาม กายกัมมัง วจีกัมมัง มโนกัมมัง อันเกิดขึ้นจากทางก๋าย ทางวาจา ทางใจ๋เนี่ย ขอได้อโหสิกรรม อย่าหื้อได้เป๋นนิวรธรรมกรรมอันหยาบจ๊ามากัดกั้งบังในก๋านทำบุญสุนตาน สุมาครัวตานน่ะ ญาติโยม สุมาครัวตาน เมื่อสุมาครัวตานแล้วก็เปื้อจะหื้อครัวตานนั้นบริสุทธิ์ บ่หื้อมีมลมลทินหยัง แล้วก็เจิญเตวดาแหม ญาติโยม เจิญเตวดา เตวดาตี้ฮักษาสถานตี้ ภูเขาเหล่ากา ต้าน้ำนาที เตวดาฮักษาต๋นตั๋ว มาเป๋นสักขีพยานในก๋านตาน เจิญเตวดา เรียกว่าสุมาครัวตาน เจิญเตวดาแล้ว บางทีตางเมืองเหนือเขาก็โอกาสเวนตาน โอกาสเวนตาน ฮ่ำของกิ๋นของตานตี้ได้มาโดยความบริสุทธิ์ใจ๋ ส่วนนึ่งก็จะได้ตานเถิงพระพุทธ พระธรรม พระสงฆ์ พระรัตนตรัย แล้วก็ส่วนนึ่งก็บ่งบอกตานไปเถิงคนตี้ได้ล้มหายต๋ายจาก หรือคนตี้เป๋นประธานจัดงาน จัดงานหื้อได้เสวย หื้อได้ฮับส่วนกุศลปัจจัยของกิ๋นของตานนั้น เพราะอาจ๋ารย์ถ้าโอกาสเวนตานแล้ว ถ้าโดยมัคคะต๋ามภาษาบาลี ต๋ามภาษาบาลีกล่าวแล้วว่า ไปจะนั้นเปิ้นก็บ่ถวายละ ตางเมืองเหนือเนี่ยนะ ถ้าโอกาสเวนตานก็บ่ถวาย ถ้าจะถวายก็ว่านะโมสามจบ ถวายไตยตาน ถวายวัตถุตานต่างๆ ได้กล่าวบ่งบอกแล้วว่ามีความพร้อมเพรียงกั๋นตี้จะยกประเคนยกตาน อันนี้ก็คือทำหื้อมันบริสุทธิ์ สุมาครัวตาน จากก๋านกระทำด้วยกายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจะโตสัง อสัญจิจะโตสัง ด้วยความตั้งใจ๋ก็ดี ด้วยความบ่ตั้งใจ๋ก็ดี เปื้อขอขมาลาโต้ษโตสะ หรือเวลาห่อข้าวห่อป๋า แนบเนื้ออะหยังต่างๆ เนี่ย ลูกให้อ้อนอยากกิ๋นนั่นกิ๋นนี่ เนี่ย ญาติโยม มันจั้งมีลูกแต่ก่อน เปิ้นแห่ห่อขนมจ๊อก ลูกก็อยากจะกิ๋นไส้ขนมจ๊อก อยากจะกิ๋นนั่นกิ๋นนี่ ออดอ้อนอยากกิ๋นตวย บางทีก็ได้กล่าวได้ว่าได้ทอเป๋นกรรมอันบ่ดี ตางเมืองเหนือถือว่ากายกัมมัง วจีกัมมัง มโนกัมมัง ทวารตังสามเนี่ย หื้อได้ปฏิบัติดีเน่อญาติโยมเน่อ กายทวาร วจีทวาร มโนทวาร กายทวารตางก๋าย หื้อได้ปฏิบัติประตู๋เนี่ย หื้อเปิดช่องในตางตี้ดีเข้า วจีทวารตางวาจ๋า หื้อเปิดช่องตางวาจ๋า อันเป๋นสิ่งตี้เป๋นกุศลเข้า มโนทวารคือความกึ๊ดตางใจ๋ เปิดช่องในตางตี้ดีเข้า เปิดประตู๋ฮับ ตางก๋าย ตางวาจ๋า ตางใจ๋ ถ้าเฮาเปิดประตู๋ตางก๋าย ทำดีเนี่ยญาติโยมก็คือกายกรรมสาม ก็คือเว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านลักทรัพย์ เว้นจากก๋านประพฤติผิดในกาม ข้อกาเม ในส่วนตี้เป๋นกุศลก็คือทำเว้นนะ เวรมณี เว้นจากสิ่งเหล่านี้ เว้นจากก๋านทำความชั่ว ฆ่าสัตว์ตัดชีวิต ลักเล็กขโมยน้อย หยิบฉวยของบุคคลอื่น และก็เว้นกึ๊ดนอกอกนอกใจ๋ตี้ลักสามีเมียแปงของตนเอง นี่กายกรรมสาม ตางคือเว้น บ่เปิดช่อง บ่เปิดประตู๋ในตางความชั่ว ตี้จะเข้ามาสุมรุมกุ้มอยู่ในจิตในใจ๋ โอ้ ตี้เดือดร้อนวุ่นวายเต้ามาหันตึงวันเนี่ย เพราะเฮาเปิดประตู๋ฮับลูกญาติโยม เปิดประตู๋ฮับ เปิดประตู๋ตางก๋ายเนี่ย เปิดฮับก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนกั๋น กึ๊ดโลภกึ๊ดอันเบียดบัง ฉ้อฉล ฉ้อฉลคอร์รัปชันอย่างต่างๆ นี่ตางก๋าย แล้วก็กึ๊ดหันเปิ้นงามหน้อยบ่ได้ หันเปิ้นหล่อหน้อยบ่ได้ หันเปิ้นอู้ดีหน้อยบ่ได้เนี่ย เปิดประตู๋ช่องตางข้อกาเม ยินดี ยินดีตี้จะไปเล่นจู๊สู่นาง ทำความผิดตางก๋าย เมื่อเปิดช่องตางบ่ดีเกิดขึ้นนี่ก็ทำหื้อเกิดความตุ๊กข์ละ มันไปปรุงตี้จิตใจ๋ปุ้นญาติโยม จิตใจ๋เป๋นส่วนกลาง ส่วนกลาง เนี่ย คนตุ๊กข์คนยากคนลำบากปัญหาเกิดขึ้นตึงวันนี่ก็เพราะเปิดประตู๋ก๋าย เปิดประตู๋ก๋าย เปิดประตู๋ตางวจีแหม วจีทวารตางวาจ๋านี่ก็คือ ตึงวันตึงวันก็บ่ใค่ทำหยังหื้อมันเป๋นประโยชน์เต้าใด เปิดประตู๋ตางวาจ๋า เป๋นคนพูดเท็จ เป๋นคนพูดส่อเสียด เป๋นคนพูดกำหยาบ เป๋นคนพูดเพ้อเจ้อเหลวไหลไร้สาระ ญาติโยม ปากแจ๊ะวันค่ำ อู้ เอาเรื่องคนนั้นเรื่องคนนี้ไปถาม ไปถามเลยฮู้หมดอะ ญาติโยม แต่ตั๋วเองแก้ไขตั๋วเองยังบ่ได้เนาะ ยังบ่ได้ ถ้าเอาไปถาม อย่างแบบนักข่าวช่องเจ็ด ช่องอย่างต่างๆ นี่ ญาติโยม ศูนย์รวมข่าว นี่ก็คือตางวจีทวาร เปิดช่องเข้ามา รับรู้เรื่องทั้งหมดนะ ญาติโยม รับรู้เรื่องทั้งหมด เนี่ย พูดเท็จ พูดส่อเสียด พูดกำหยาบ อันนี้ก็พึงอืดไว้นะ ตืดไว้ ถ้าเปิ้นเล่ากั๋น อู้กั๋น ถ้าไปฟังแล้วมันบ่เข้าท่านี่ อย่า บ่ต้องเข้าไป ญาติโยม ปลีกตั๋วออกมา เดี๋ยวเฮาจะถูกว่า เออ เป๋นคนขี้เหล้า ขี้ยา ขี้สาธยาย เปิดประตู๋ตางวาจ๋าเกิดขึ้น มันก็ทำหื้อเกิดความเดือดร้อน เกิดความตุ๊กข์ ปัญหาเกิดขึ้น ปรุงแต่งในจิตในใจ๋เฮา นี่เป๋นประก๋านตี้สอง วจีทวาร มโนทวาร คือเกิดขึ้นตางใจ๋ นี่ใจ๋มันกึ๊ดนะ ใจ๋มันกึ๊ดนะ กึ๊ดโลภอยากได้ของคนอื่นเขา กึ๊ดพยาบาทปองร้ายเขา กึ๊ดจังคนนั้นจังคนนี้ ความกึ๊ดเนี่ยญาติโยม แม้แต่ไปหันเปิ้นเตื้อเดียว ไอ้นี่มันบ่ถูกต๋า เพราะมันกึ๊ดอยู่ในใจ๋ละญาติโยมนะ มันบ่ถูกต๋า บ่ถูกใจ๋เฮาอะ เรียกว่ากึ๊ดกำเดียวไปละ ไปละ กึ๊ดพยาบาท กึ๊ดจังคนนั้นคนนี้ และเห็นผิดไปต๋ามทำนองครองธรรม คือเห็นว่าทำดีบ่ได้ดี ทำชั่วได้ดีเป๋นต้น อันนี้ญาติโยมต้องเข้าใจ๋ ทำดีทำชั่วนะมันอยู่ตี้ใจ๋เนอะ อยู่ตี้ใจ๋เฮา บางคนก็บอกว่า ทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป นะ นี่ไปกึ๊ดอยู่ในใจ๋ว่า ทำดีตึงวันเนี่ยญาติโยม ขอหื้อมันร่ำมันรวย ถูกหวยรวยเบอร์ เป๋นเศรษฐี เป๋นคนมั่งคนมีเนี่ย ทำดีอยากหื้อเป๋นอย่างนั้น ทำชั่ว ทำชั่ว เฮาก็มองว่าคนตี้ทำชั่วมันยังได้ดี เออ ได้ดีจาใด เออ คนเฮาบ่ได้มองเจาะลึกไป มองผิวเผินข้างนอกว่าเปิ้นทำชั่ว ก๊าขายของผิดกฎหมายบ้านกฎหมายเมือง ทั้งๆ ตี้ฮู้กั๋นอยู่ เนี่ยญาติโยม นะ สร้างความเดือดร้อนหื้อแก่ลูกหลานเยาวชน อย่างเรื่องของยาเสพติดเป๋นต้นเนี่ยญาติโยม เปิ้นยังมาร่ำมารวย เฮาก็ว่าเปิ้นทำชั่วยังได้ดี ได้ดีได้ทรัพย์สมบัติเหล่านั้น ทางพระพุทธศาสนาว่าบ่ใจ้ของดีนะญาติโยม มันเป๋นของฮ้อน เป๋นของฮ้อน บางทีเปิ้นก็ยังจ้องอยู่ตางราชก๋านบ้านเมือง จ้องอยู่ว่าจะจับจะยับบ่าใด รวยขึ้นมาผิดปกตินะญาติโยม มีความรวยผิดมาปกติ บ่ใจ้เยียะก๋านหยังอะล่องต้องแต่ง บ่ใจ้มีกิจก๋านอันใดตี้สำคัญใหญ่ รวยขึ้นมาจาใดนี่ ตางก๋านบ้านเมือง ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย